자, 집이 이제 진행 과정을 이렇게 찍어 봅니다. 이제 여기 이제 거실인데 지금 공사하는 중인데 이제 잠깐 식사를 하러 가가지고 지금 호빵이 아빠가 영상을 찍고 있습니다. 이렇게 해서 여기가 이제 작은 방 앞에 창문이 이렇게 보이죠. 이렇게 해서 이제 우선 지금 여기도 이제 저 판넬을 붙인 다음에 그 다음 이게 성면 이렇게 좀 또 붙이고 이쪽은 다 붙였습니다. 벽은 또 다 붙이고 이쪽이 이제 화장실도 지금 이렇게 이제 뭘 붙였네요. 붙이고 이제 화장실은 이렇게 타일로 해야 되겠죠. 이거 붙인 다음에 그 다음 이쪽에 이제 주방이 이쪽이고요. 그 다음 이쪽이 이제 다용도실. 이렇게 해서 우선 여기는 무슨 잘 모르겠지만 색깔이 좀 다릅니다. 이제 이쪽이 이제 그 거실 주방하고 이렇게 연결된 곳이고 이쪽이 이제 큰 방이라고 한답니다. 이렇게. 그래서 큰 방에 있는 화장실. 여기가 이제 화장실이죠. 아무튼 또 이게 이제 그 앞전에 이제 영상은 이제 바닥 공구리를 한 다음에 보일러를 선을 연결했는데 이제는 이제 이게 이제 작업이 끝나야 여기다가 이제 보일러를 놓고 가동을 하겠죠. 그래서 제가 이렇게 영상을 한번 찍어 봅니다. 그러니까 창문이 큰 창문이 하나, 둘, 셋, 이쪽에 이제 밀창이 되겠죠. 그리고 이제 여기 현관, 그리고 이제 방의 문, 그리고 이쪽에 이미지 창이라 할까요? 이렇게 하고 이래 이쪽이 이제 그 주방 창, 그 다음 이쪽에 다용도 창, 다용도 이렇게 해서 이제 위에는 지금 아직 안 오고 있습니다. 이쪽은 이제 뭐 이 정도로 이제 높이가 이제 이 정도로 되고 여기도 이제 그렇게 하겠죠. 근데 저쪽 창문 있는 데는 좀 높이지 않겠는가 그렇게 생각을 합니다. 또 그다음 진행 과정을 또 2, 3일 있으면 보내드리도록 하겠습니다.